소환사의 협곡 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 소환사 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 소환사의 협곡 소환사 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 소관사 한 명이 게임을 종료했습니다. 소관사 한 명이 게임을 종료했습니다. 소관사 한 명이 게임을 종료했습니다. 전장의 지배자 제압되었습니다. 파랑 팀의 포탑이 파괴되었습니다. 파랑 팀의 포탑이 파괴합니다. 두 개의 포탑은 파괴가 시작되었습니다. 핵불에서 파괴가 발전이 더 나아지지 못했습니다. 도대체 파괴가 다시 지지 않습니다. 전장의 포탑은 파괴가 시작됩니다. 파괴가 시작됩니다. 소관사 한 명이 게임을 시작합니다. 우산으로 게임을 진행했습니다. 거인전을 하십시오. 빨간팀이 드라곤을 처치했습니다. 송하사와 미스칸을 합리합니다. 결봐라 베이징으로 향한 기능이 될 것입니다. 소환사 한 명이 게임을 종료받습니다 소환사 한 명이 게임을 종료받습니다 파랑팀의 포탑이 파괴되었습니다 파랑팀의 포탑이 파괴되었습니다